গানে ফানে আড্ডা, ও গানে ফানে আড্ডা। সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে দেশ বিদেশর যে যেখান থাকি আমরার গানে ফানে আড্ডা অনুষ্ঠানটা দেখরা, সবরে জানাইরাম সাদর সম্ভাষণ। পুরো অনুষ্ঠান জুড়ে আমি রাসেল হামিদ আপনারার লগে আছি এবং আমরার লগে আছইন আমরার সিলেটর জনপ্রিয় দুইজন সঙ্গীত শিল্পী। আমরার লগে আছইন আমরার সিলেট তথা সারা বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী আকরাম। সুস্বাগতম আজকে গানে ফানে আড্ডা অনুষ্ঠান। সুস্বাগতম আপনারে। এবং আমরার লগে আছইন আমরার সিলেটর আরেকজন জনপ্রিয় সঙ্গীত শিল্পী, আমরার খুব কাছের মানুষ পুষ্পা চৌধুরী। ধন্যবাদ। পুষ্পা, কিলা আছো তুমি? হ্যাঁ, ভালো আছি। আপনি ভালো আছেন? আলহামদুলিল্লাহ, খুবই ভালা আছি। আমরার আরো বেশি ভালা লাগে তুমি আজকে আমরার গানে ফানে আড্ডা অনুষ্ঠানো আইছো এবং আমরার গানে ফানে আড্ডা অনুষ্ঠানর দর্শকরে আজকে গান হুনাইবা। তো সুপ্রিয় দর্শক মণ্ডলী, বরাবরকার মতোই আছইন আমরার গানে ফানে আড্ডা অনুষ্ঠানর প্রাণ, আমরার সিলেটর জনপ্রিয় মিউজিশিয়ান, আমরার লগে আছইন কিবোর্ড হাসনাত কবির। সুস্বাগতম গানে ফানে আড্ডা অনুষ্ঠানো। আছইন গিটারো কাজী কামরুল ভাই, সুস্বাগতম আপনারেও। অক্টোপ্যাডো আছইন আমরার অলোকদা, সিসিটিভি, সুস্বাগতম আপনারেও। এবং আমরার লগে আছইন, আমরার ঢুলো আছইন ইমন, ইমন সুস্বাগতম আপনারেও গানে ফানে আড্ডা অনুষ্ঠানো। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সবর ভালোবাসায়, উৎসাহে আমরা আসলে গানে ফানে আড্ডা অনুষ্ঠানটা অনেক দূর আগুয়াই যাইতো। আপনারা যারা রঙ্গিলা মিউজিকর লগে আছইন, রঙ্গিলা মিউজিকরে ভালা পাইন, আপনারা সবাই অবশ্যই আমরারে সবসময় ভালোবাসা দিয়া যাইরা। আর আপনারার ভালোবাসা, আর এই ভালোবাসাটাউ আমরার শক্তি, আমরা প্রতিটা পর্বই আপনারার কথা স্মরণ করি। তো আপনারা যারা যারা এখন পর্যন্ত আমরার রঙ্গিলা মিউজিকটা ইউটিউব চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। এবং অসংখ্য ধন্যবাদ জানাইরাম আমরার এই গানে ফানে আড্ডা অনুষ্ঠানর পৃষ্ঠপোষক সাদ হোসেন লুলন ভাই এবং আমরার বাংলাদেশর জনপ্রিয় সঙ্গীত শিল্পী মরিয়ম বেগম সুরমা আফারে। তারার পৃষ্ঠপোষকতায় গানে ফানে আড্ডা অনুষ্ঠানটা আমরা কন্টিনিউ করিয়া যাইতাম পাররাম। তো এই মুহূর্তে আমরা গানো যাইমু, আমরার প্রথম গান পুষ্পা চৌধুরীর গেছে। তো পুষ্পা, আমরার দর্শকর লাগি আজকে কোন গানটা রাখছইন? First of all, আমি ধন্যবাদ জানাইতাম চাই মামারে, আপনারে। আমি মনে করি একটা শো বা একটা প্ল্যাটফর্মের যখন হোস্ট করা হয়, পরিচালনাটা অনেক বড় একটা মানে মাধ্যম হইয়া দাঁড়ায়, দর্শকের কাছে কতটুকু পর্যন্ত পৌঁছাইছে। So thank you so much অত সুন্দর করে হোস্ট করার লাগি। অ্যান্ড এখানের মাঝে যারা যারা আমার সাথে বাজাইবা, তারার প্রতি আমার রইল অনেক শ্রদ্ধা, এবং আমার লগে লগে যে সিঙ্গার হিসেবে আজকে আছইন ভাই, তাইনরে রইল আমার প্রতি অনেক শ্রদ্ধা। এবং আমি ধন্যবাদ জানাইতে চাই লুলন মামারে এবং মরিয়ম বেগম সুরমা আন্টিরে যে আমারে ইনভাইট করার লাগি। Thank you so much. আর প্রথমে আমি আমার একটা মৌলিক গান দিয়া শুরু করতাম চাই, আশা করছি সবার ভালা লাগবো। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকুক্কা, আশা করি আমরার পুষ্পা চৌধুরীর এই গানটা অসম্ভব ভালা লাগবো। আর অবশ্যই গানটা আপনারা উপভোগ করবা। প্রেম শিখাইয়া প্রাণের বন্ধুরে দিয়া গেলা ফাঁকি, আর কত দিন আশা রাশরে বন্ধু চাইয়া থাকি রে আমার পরাণের বন্ধু। ধন্যবাদ পুষ্পা, সুন্দর একটি গান আমরারে হুনার লাগি। আর এই গানর রচয়িতা, এই গানর গীতিকার আমরার কবি আলাউদ্দিন, যারে আপনারা সবে জেড ইসলাম নামে চিনইন। তো জেড ইসলামর তো অনেক গুণ, অনেক প্রতিভা লইয়া তাইন দুনিয়াত আইছইন। তাইন গানও লেখরা, একাধারে অভিনয় কররা, সবতা সবতা লইলিছইন, চকলেটও খাইরা প্রচুর পরিমাণে। তো খুব সুন্দর গায়কী আছিল, অসাধারণ গান। আশা করি আমরার দর্শকে উপভোগ করছইন। ধন্যবাদ। আপনারারও ভালা লাগছে। তো সুপ্রিয় দর্শক মণ্ডলী, আমরার আজকের অনুষ্ঠানর আজকের পর্বর দ্বিতীয় গানো যাইমু আমরা আকরামর গেছে। তো আকরাম, এই মুহূর্তে দর্শকর লাগি কোন গানটা রাখছইন? আমি এই মুহূর্তে আপনারার খুব পরিচিত একটা গান, আমারে ছাড়িয়া না যাইও, এটার কথা ও সুর হচ্ছে শ্রদ্ধেয় মাজারুল ইসলাম জীবন ভাই। আচ্ছা, আচ্ছা। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা, গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকউক্কা এবং উপভোগ করউক্কা এই জনপ্রিয় গানটা। আশা করি ভালা লাগবো। আমারে ছাড়িয়া না যাইও রে বন্ধু, ভুলিয়া না রইও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। আমারে ছাড়িয়া না যাইও রে বন্ধু, ভুলিয়া না রইও। আমারে ছাড়িয়া না যাইও রে বন্ধু, ভুলিয়া না রইও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। তুমি আমার সাত রাজার ধন, মানিক রতন, তোমারে সঁপে দিয়াছি জীবন আর যৌবন। তুমি আমার সাত রাজার ধন, মানিক রতন, তোমারে সঁপে দিয়াছি জীবন আর যৌবন। তুমি আমার কত আপন, তুমি আমার কত আপন, কত যে প্রিয়। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। কেউ যদি ছলনা করে ভুলায় তোমার মন, মনে রেখো সেদিন আমার হবে গো মরণ। কেউ যদি ছলনা গো করে ভুলায় তোমার মন, মনে রেখো সেদিন আমার হবে গো মরণ। কখনো হইও না এমন, কখনো হইও না এমন, কান্দাইও না চাইও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। আমি তোমার প্রেম পিপাসী, চরণে রাখিও। পাগল মাজহারুলে করে মিনতি, আর যা করো ঘটাইও না আমার দুর্গতি। তোমার পাগল মাজহারুলে করে মিনতি, আর যা করো ঘটাইও না আমার দুর্গতি। তোমার আমার সুপিরিতি, তোমার আমার সুপিরিতি ভুলিয়া না রইও। আমি তোমার প্রেম পিপাসী চরণে রাখিও। আমি তোমার প্রেম পিপাসী চরণে রাখিও। আমারে ছাড়িয়া না যাইও রে বন্ধু, ভুলিয়া না রইও। আমি তোমার প্রেম পিপাসী চরণে রাখিও। আমি তোমার প্রেম পিপাসী চরণে রাখিও। আমি তোমার প্রেম পিপাসী চরণে রাখিও। বাহ, অসাধারণ গায়কী। আর সেই সাথে আমরার এই গানর যে গীতিকার মাজহারুল ইসলাম, বন্ধুবর আমার খুব পূর্ব পরিচিত, 2004 সাল বা 2005 সাল অইবো। তো একটা নাটকর শুটিংও পরিচয়, তখন তাইন অভিনয় লাগি খুব বেশি মানে উৎসাহিত আছলা। তো আমি জানতাম না যে তাইন গান লেখইন। পরবর্তীতে তান লগে আস্তে আস্তে এই নাটকর সূত্রপাতেউ আস্তে আস্তে পরবর্তীতে জানলাম যে অনেকগুলা গান আমি, মানে আমি গত 5-6 বছর আগে মানে জানি যখন বালা গীতিকার হিসাবে আমি জানছি। মাজহারুল ইসলাম নাম জানতাম, কিন্তু ই মাজহারুল আমি জানতাম না। তো পরবর্তীতে যাই হোক জানা অইছে, খুব মেধাবী একজন গীতিকার। তো এই মুহূর্তে বর্তমানে দেশর বাইরে আছইন, আমরা শুভকামনা জানাই এবং দীর্ঘায়ু কামনা করি। আসলে বর্তমান ইয়াং জেনারেশনর মাধ্যমে বালা একজন মানে গীতিকার। তো আকরামর গায়কিটা অসাধারণ, আশা করি আমরার দর্শকে উপভোগ করছইন এই গানটা। তো সুপ্রিয় দর্শক মণ্ডলী, আমরা এই মুহূর্তে যাইমু পুষ্পা চৌধুরীর গেছে। তো পুষ্পা চৌধুরী এই মুহূর্তে কোন গানটা দর্শকর লাগি রাখছইন, তোমার শেষ গান আজকের অনুষ্ঠানর? অয়, আজকের অনুষ্ঠানর আমার শেষ গান দিলের মালিক দিলওয়ালা। বাহ, এই গানটা তো আরো জটিল গান, জটিল সমীকরণর একটা সমাধান। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা সব লগে থাকউক্কা, উপভোগ করউক্কা পুষ্পা চৌধুরীর এই গানটা, আশা করি আপনারার ভালা লাগবো। আর পুষ্পা চৌধুরী, যেহেতু তোমার শেষ গান, দর্শকর উদ্দেশ্যে বা আমরার গানে ফানে আড্ডা অনুষ্ঠানর উদ্দেশ্যে যদি কিছু কইতে চাও, সো কইতা পারবা। আসলে আমার, I am totally speechless, যে আমার মানে কিছু কওয়ার নাই। আমি আগেই সবটা কই দিছি, যারারে যারারে ধন্যবাদ জানানির। আর ফার্স্টে কিন্তু তারা, তার বাদে আসলে আমার লাইফের মাঝে যতটুকু আমি আইছি, সবটাই অইলো গিয়া দর্শকরার লাগি। এবং অত সুন্দর করি আমারে উপস্থাপন করা, আমি যতটুকু না, এর থাকি বেশি প্রায়োরিটি দিয়া আমারে উপস্থাপন করা। না, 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 না। আর যারা আছইন, আমার সাথে বাজাইছইন, দাদারা, মামারা, তারাও আমারে অত সুন্দরভাবে উপস্থাপন করছইন। সো, তারারে অসংখ্য, অসংখ্য ধন্যবাদ। এবং দর্শকরার উদ্দেশ্যে একটাই কথা কইতাম চাই, আপনারা সবসময় এই পেজের পাশে থাকবা, এই ইউটিউব চ্যানেলের পাশে থাকবা। এবং যদি কোনো রিকোয়েস্ট থাকে, ওটা তো মামায় আগেই কইছইন, জানাইবা কমেন্ট বক্সো। আর দোয়া করবা সবসময় যেন তারা আরও আগুয়া যাইতে পারইন এবং আমরা সবার লাগি দোয়া করবা। Thank you. অসংখ্য ধন্যবাদ পুষ্পা চৌধুরী সুন্দর কমপ্লিমেন্টর লাগি। আমরাও দোয়া করি পুষ্পা চৌধুরীর লাগি, কারণ পুষ্পা, আমরা খুব ছোটো থাকি দেখরাম বাগনি, তো আস্তে আস্তে অনেক বড় অইছে, আমরা চাই অনেক বড় অউকা তাইন। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা উপভোগ করউক্কা, আর এখন পর্যন্ত আমরার রঙ্গিলা মিউজিক যারা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করি আমরার লগে থাকবা। দিলের কথা দিলি শোনে, দিলের ব্যথা দিলি জানে, দিল দিওয়ানা হইলাম আমি, দিলদারের দেখা পাইলাম না। দিল দিলি তুই, দিলদার দিলি না। দিলের মালিক দিলওয়ালা। ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। দিলের মালিক দিলওয়ালা, দিল দিলি তুই, দিলদার দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। দিলের কথা দিলি শুনে, দিলের ব্যথা দিলি জানে। দিলের কথা দিলি শুনে, দিলের ব্যথা দিলি জানে। দিল দিওয়ানা হইলাম আমি, দিলদারের দেখা পাইলাম না। দিল দিলি তুই, দিলদার দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। দিলের জখম হতেই থাকে, দিলের মলম দিলে কি তাতে? দিল আশিকানা হইলাম আমি, দিলদারের দেখা পাইলাম না। দিল দিলি তুই, দিলদার দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। দিলের মালিক দিলওয়ালা, দিল দিলি তুই, দিলদার দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। দিলের মালিক দিলওয়ালা, দিল দিলি তুই, দিলদার দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। আমার ভালোবাসার মন দিলি তুই, মনের মানুষ আজও দিলি না। বাহ, অসাধারণ, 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 অসাধারণ। অসংখ্য ধন্যবাদ পুষ্পা, এই আমার খুব ফেভারিট একটা গান, আশা করি আমরার অনেক দর্শকর ফেভারিট এই গানটা হুনানির লাগি, খুবই সুন্দর অইছে। আশা করছি ক্যামেরার ওপার থেকে যারা বসে দেখছেন, ওনারা সবাই গানটা এনজয় করেছেন, ডান্স করেছেন। আশা করছি। অবশ্যই। কারণ এই গানর লগে যে মিউজিকটা অইছে, আর স্পেশালি আমরার কামরুল ভাই গিটারর জাদু, বাহ, আমার ভিতরে আলোড়ন সৃষ্টি করিলিছে। আশা করি আমরার দর্শকর খুব বেশি ভালা লাগছে। সুপ্রিয় দর্শক মণ্ডলী, আশা করি আপনারা উপভোগ করছেন এই গানটা। আর আমরার এই অনুষ্ঠান, গানে ফানে আড্ডা অনুষ্ঠানটা যে রেকর্ড করা, behind of camera যারা আছইন, আসলে তারা সবসময় behind of camera থাকইন, তারারে আমরা মানে আনতাম পারি না সামনে, কিন্তু তারা আসলে বেশি পরিশ্রম কররা। আমরার ক্যামেরাত আছইন আমরার নুরুল ইসলাম, অসংখ্য ধন্যবাদ। সে আসলে এক ধরনর আমরার গ্রামো দেখইন যেন বিশাল পারইন ডেকাইন, তো ডেকাইন্তর লাখান প্রচুর পরিমাণর খায় আর প্রচুর পরিমাণর পরিশ্রম করে। তো অসংখ্য ধন্যবাদ নুরুল, এত শ্রম, মানে সারাদিন শুটিং করিয়া, সারা রাইত রেকর্ড করিয়া, তার বাদে আবার দিন, আবার next day shooting. অসংখ্য ধন্যবাদ। তোমার গেছে আমরা আসলে কৃতজ্ঞ। গানে ফানে আড্ডা অনুষ্ঠানর প্রত্যেক মানে যারা পৃষ্ঠপোষক আছইন বা কলাকুশলী আছইন, তার বাদে আছইন সানি রহমান, তাইনও অ্যাসিস্ট কররা, উগান্ডা, আমরার উগান্ডা নিবাসী। তার বাদে রেকর্ড, সাউন্ড ক্যাপচারো আছইন আমরার কবি আলাউদ্দিন জেড ইসলাম। অসংখ্য ধন্যবাদ। তার বাদে আমরার আরও মানুষ অকল আছইন, যারা আছইন, সবর গেছে আমরা কৃতজ্ঞতা, কারণ তারা বিহাইন্ডে কাজ কররা। আর তারার কষ্টর লাগিও আমরা আসলে, আপনারা যারা দেখরা, তারার পরিশ্রমেও দেখরা। তো কৃতজ্ঞতা আবারও সবর গেছে। আর এই মুহূর্তে আমরা অনুষ্ঠানর শেষ পর্যায়ে, আর আমরার আজকের শেষ গান আমরা আকরামরে দি শেষ করমু আমরা। তো আকরাম, আজকে শেষ গান আমরা গানে গানে অনুষ্ঠান শেষ করমু। আমরা দর্শকর উদ্দেশ্যে, গানে ফানে আড্ডা অনুষ্ঠানর দর্শকর উদ্দেশ্যে কিছু কইতে চাইলে কইতা পারবা। কথা অইলো গিয়া অখানো যে আজকে আইয়া খুব ভালা লাগছে, আর ছোট বইন আছে, খুব ভালা লাগছে দেখিয়া। এবং তোমার বইন কোন বারে? আমার ভাগনি তো। তাই আমারে ভাই ডাকে। ও। বুঝছেন? যাই হোক। তো দর্শক অকল, আমরা আপনারারে চেষ্টা করমু ভালা ভালা কিছু দেওয়ার। আপনারা অবশ্যই আমরার লগে থাকবা, আমরার চ্যানেলর লগে থাকবা। ধন্যবাদ। আপনারা অবশ্যই লগে থাকবা। আর আকরাম তো আর আছইনউ, তাইন আমরার গৃহের মানুষ, গৃহে লালিত, গৃহে পালিত, আমাদের প্রাণপ্রিয়। তো অসংখ্য ধন্যবাদ আকরাম, সবসময় আমরার লগে আছইন, গানে ফানে আড্ডা অনুষ্ঠানর লগে আছইন, রঙ্গিলা মিউজিকর লগে আছইন। তো সুপ্রিয় দর্শক মণ্ডলী, আপনারা এত সময় ধরি যারা ধৈর্য ধরি আমরার লগে আছলা, আশা করি আপনারা পরবর্তী পর্বতেও আপনারা আমরার লগে থাকবা। আপনারার ভালোবাসা, উৎসাহে আমরার গানে ফানে আড্ডা অনুষ্ঠানটা অনেক দূর আগুয়াই যাইতো। আপনারা সবসময় ভালা থাকবা, সুস্থ থাকবা, সুরক্ষিত থাকবা। গানে ফানে আড্ডা অনুষ্ঠানর লগে থাকবা, রঙ্গিলা মিউজিকর লগে থাকবা, বাংলা গানর লগে থাকবা, এবং অবশ্যই সিলেটি গানর লগে থাকবা। আসসালামু আলাইকুম। ছলনা করিয়া যাবে যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে। ছলনা করিয়া যাবে যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম। ছলনা করিয়া যাবে যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম। ছলনা করিয়া যাবে। তোমায় আমি ভালোবাসি, তাই বুঝি মোর অপরাধ। আমার বুকে জ্বালা দিয়া মিটাইলে তোর পণের সাধ। ও, তোমায় আমি ভালোবাসি, তাই বুঝি মোর অপরাধ। আমার বুকে জ্বালা দিয়া মিটাইলে তোর মনের সাধ। প্রেম করিলে জ্বালা মিলে, প্রেম করিলে জ্বালা মিলে যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে। তোমার বুঝি কোনো দোষ নাই, আমার হয়তো ছিল। ছোট্ট একটা ভুলের মাসুল আমায় দিতে হলো। ও, তোমার বুঝি কোনো দোষ নাই, আমার হয়তো ছিল। ছোট্ট একটা ভুলের মাসুল আমায় দিতে হলো। ভুলের মাসুল এত কঠিন, ভুলের মাসুল এত কঠিন, আগে যদি জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে। সর্পের গায়ে হাত দিয়াছি, মন্ত্র নাহি জানিয়া, বিষে অঙ্গ ঝর ঝর, তোর সনে প্রেম করিয়া। ও সর্পের গায়ে হাত দিয়াছি, মন্ত্র নাহি জানিয়া, বিষে অঙ্গ ঝর ঝর, তোর সনে প্রেম করিয়া। সর্পর মতো দংশন করবে, সর্পের মতো দংশন করবে, আগে যদি জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে। মন পুড়া হরিণের মতো ঘুরব কত আমি, এই লতিফের জীবন এখন হইল মরুভূমি। ও মন পুড়া হরিণের মতো ঘুরব কত আমি, এই লতিফের জীবন এখন হইল মরুভূমি। সব হারাইয়া একা থাকবো, সব হারাইয়া একা থাকবো, যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে, ছলনা করিয়া যাবে, যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, ছলনা করিয়া যাবে, যদি আগে জানিতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, কসম আল্লাহর তোমার সনে পিরিতি না বাড়াইতাম, পিরিতি না বাড়াইতাম, পিরিতি না বাড়াইতাম।